지리산 자락에 약초 캐는 할머니는 사냥꾼의 덫에 걸려 죽은 어미곰 옆에 서서 꼬물대는 털뭉치 새끼곰을 발견합니다. 황소보다 커진 반달곰. 곰은 과연 사람들과 살 수 있을까요? 안녕하세요. 주막의 아담을 찾아주셔서 감사합니다. 구독과 좋아요는 큰 힘이 됩니다. 저기 저 높고 험한 지리산 깊은 골짜기에 웅수골이라는 작은 마을이 있었지요. 옛날에는 산마다 점박이, 호랑이가 득실거려서 밤낮으로 사람들이 물려가는 끔찍한 일들이 끊이질 않았습니다. 그런데 참으로 신기하게도 이 웅수골만큼은 호랑이, 그림자조차 얼씬거리지 못했지요. 주변 산세에 유독 곰이 많이 살았는데 이 곰들이 사람을 해치기는커녕 도리어 삿된 것들을 막아준다는 믿음이 있었기 때문입니다. 웅수골, 그 이름부터가 벌써 곰이 지켜주는 든든한 마을이라는 뜻을 품고 있었지요. 마을 사람들은 해마다 가을 거지가 끝나 찬 바람이 불기 시작하면 제일 크고 빛깔 좋은 과일과 바위 틈에서 애써 딴 귀한 꿀, 그리고 윤기가 자르르 흐르는 햅쌀을 모아서 산 어귀 널찍한 바위에 정성껏 올려두었습니다. 그리고 하룻밤 자고 다음 날 아침 일찍 가보면 수북하게 쌓여있던 음식들은 온데간데 없이 사라지고 크고 작은 곰 발자국만 흙바닥에 꾹꾹 찍혀 있었지요. 사람들은 그 발자국을 어루만지며 올해도 산신령 같은 곰들이 우리 마을을 어여삐 여겨 거두어 주시는구나 하고 가슴을 쓸어내리며 안심하곤 했습니다. 눈에 보이는 뚜렷한 증거는 없었지만 그 오랜 믿음 하나로 산짐승과 사람이 서로의 자리를 내어주며 평화롭게 지내는 참으로 신비롭고 따뜻한 마을이었습니다. 하지만 이 고요하고 평화로운 웅수골에도 남모를 피눈물을 삼키며 살아가는 이가 있었으니 바로 산청댁이라 불리던 막순 할매였습니다. 할매의 지나온 삶은 굽이치는 지리산 산등성이보다도 더 기구하고 서글펐지요. 새파랗게 젊은 나이에 서방님을 병으로 여의고 하늘이 무너지는 듯했지만 어미 된 도리로 핏덩이 같은 외동아들 하나만 바라보고 거친 밭을 일구며 억척스럽게 버텼습니다. 하지만 하늘도 참으로 무심하시지. 그 눈에 넣어도 아프지 않을 귀한 아들마저 날 때부터 몸이 약해 매일 밤 고열에 시름시름 앓더니만 장가갈 나이도 채우지 못하고 그만 훌쩍 세상을 떠나고 말았습니다. 금쪽 같은 내 새끼를 지켜내지 못했다는 뼈에 사무치는 죄책감과 끊어질 듯한 슬픔은 오롯이 홀로 남은 늙은 어미의 몫이었지요. 그날 이후로 막순 할매는 사람들의 웃음소리도 듣기 싫다며 세상과 담을 쌓았습니다. 그저 새벽 이슬을 맞으며 험디엄한 지리산 자락을 오르내리고 하루 종일 흙바닥을 기며 약초나 캐면서 그저 죽지 못해 하루하루 숨만 쉬며 살아갔습니다. 앙상하게 구분 등에 낡아빠진 망태기를 메고 가파른 산길을 오를 때면 할매의 깊게 팬 주름진 눈가에는 늘 마르지 않는 눈물이 방울방울 맺혀 있었지요. 그저 이 말없이 깊고 푸른 산만이 무너져 내린 할매의 텅 빈 가슴을 조용히 품어줄 뿐이었습니다. 그해 겨울은 유난히도 춥고 매서웠습니다. 산봉우리마다 허연 눈이 첩첩이 쌓이고 뺨을 내는 듯한 칼바람이 나뭇가지들을 거칠게 흔들어대던 날이었지요. 땔감이라도 줍고 운이 좋으면 칡뿌리라도 캘 요량으로 막순 할매는 그 꽁꽁 얼어붙은 산길을 홀로 오르고 있었습니다. 발이 푹푹 빠지는 비탈길을 힘겹게 오르는데 어디선가 비릿한 피 냄새가 바람을 타고 훅 끼쳐오는 것이 아니겠습니까? 깜짝 놀란 할매가 조심조심 냄새를 따라 덤불을 헤치고 다가가 보니 그곳에는 참으로 눈뜨고는 못 볼 끔찍한 참상이 벌어져 있었습니다.
집채만 한 어미곰 한 마리가 바닥에 푹 쓰러져 죽어 있었던 게지요. 가까이 다가가 살펴보니 짐승의 발목에는 사냥꾼이 쳐놓은 무시무시한 쇠덫이 쾅 물려 있었습니다. 하지만 어미곰의 숨통을 끊어놓은 건 그 덫이 아니었습니다. 누군가 날카로운 칼로 어미곰의 배를 십자 모양으로 잔인하게 쩍 갈라놓고는 그 비싸고 귀하다는 곰쓸개만 쏙 빼간 채 허망하게 껍데기만 덜렁 버려두고 도망친 흔적이 역력했습니다. 돈의 눈이 멀어 산 짐승의 목숨을 파리 목숨보다 못하게 여기는 사람들의 잔악한 짓거리였지요. 아이고, 이 몹쓸 인간들아. 짐승만도 못한 모진 놈들 같으니라고. 천벌을 받을 게다. 필시 천벌을 받아. 할매는 혀를 끌짓 차며 치밀어 오르는 화를 억누르고 무거운 발길을 돌리려 했습니다. 그런데 바로 그 순간이었습니다. 낑, 낑낑. 어디서 갓난아기가 숨 넘어가는 듯한 가냘픈 소리가 들려오는 것이 아니겠습니까? 잘못 들었나 싶어 귀를 기울이는데 피투성이가 되어 딱딱하게 얼어가는 어미 곰의 품속에서 조그만 털뭉치 하나가 꼬물꼬물 움직이고 있었습니다. 세상에나 이제 막 눈이나 떴을까 싶은 핏덩이 새끼 곰이었습니다. 제 어미가 죽은 줄도 모르고 그 차갑게 식어가는 품을 기어이 파고들며 젖을 찾겠다고 작은 주둥이로 어미의 털을 비비적거리며 구슬프게 울어대고 있었던 겁니다. 그 가엾은 울음소리를 듣는 순간 막순 할매는 쥐고 있던 지팡이를 떨어뜨리고 그 자리에 털썩 주저앉고 말았습니다. 열병에 걸려 사경을 헤매며 제 어미의 옷자락을 쥐고 늘어지던 앳된 아들의 마지막 숨소리가 귓가에 겹쳐 들려왔기 때문입니다. 할매의 굵게 팬 주름진 두 뺨 위로 뜨거운 눈물이 왈칵 쏟아져 내렸습니다. 아이고, 불쌍한 것. 내 놈도 나처럼 하루아침에 하늘이 무너졌구나. 제 어미 잃고 홀로 남은 내 심정이 오죽하겠누. 할매는 꽁꽁 언 손을 호호 불어가며 주저없이 자신의 두꺼운 거치마를 쫙쫙 찢었습니다. 그러고는 오들오들 떠는 핏덩이, 새끼 곰을 따뜻하게 둘둘 말아 제 가슴팍 깊숙이 품어 안았지요. 마을에 맹수의 새끼를 몰래 들이는 것은 자칫하면 동네 사람들에게 돌팔매질을 당할 수도 있는 무서운 일이었습니다. 하지만 자식을 잃고 속이 텅 비어버린 늙은 어미의 눈에는 그런 무서움 따위가 보일 미만무했습니다. 할매는 내 남은 목숨을 내놓는 한이 있어도 이 불쌍한 어린 생명만큼은 기필코 살려내겠노라 다짐하며 눈보라가 뺨을 때리는 험한 산길을 내달리듯 내려가기 시작했습니다. 할매는 발이 푹푹 빠지는 차가운 눈밭을 어찌 내려왔는지 숨이 턱턱 막히고 낡은 집신이 다 헐어버린 줄도 몰랐습니다. 그저 제 품속에 안고 온 이 작은 목숨이 행여나 얼어 죽을세라. 동네 사람들 눈에 뜰세라 젠걸음으로 아무도 몰래 자기 집 허름한 헛간으로 쏙 들어갔지요. 할매는 언손을 호호 비벼가며 바닥에 마른 볏짚을 한가득 끌어모아 두툼하게 깔았습니다. 그러고는 행여나 문틈으로 찬바람이 스밀까봐 자기가 평생 덮고 자서 솜이 다 죽어버린 무명 이불마저 미련 없이 가져다 그 위에 푹신하게 덮어주었지요. 그 따뜻하고 포근한 집더미 구덩이 속에 오들오들 떨며 쌕쌕 숨을 헐떡이는 까만 핏덩이를 조심스레 뉘어놓고는 그제야 긴 안도의 한숨을 내쉬었습니다. 하지만 당장 젖눈깔도 안 뗀 갓난쟁이에게 먹일 어미 젖이 이 가난한 할매한테 어디 있겠습니까? 할매는 뜬 눈으로 밤을 꼬박 지새우고는 산 너머로 동이 트기가 무섭게 봄부터 아껴가며 말려둔 귀한 약초를 망태기에 바리바리 싸 들고 아랫마을로 내달렸습니다. 이웃집 담장을 붙들고
눈물 콧물 다 빼가며 싹싹 빌고 사정해서 암염소 젖을 조금씩 얻어왔지요. 아궁이에 솔가지로 불을 지펴 염소 젖을 사람 채운 만큼 따뜻하게 데운 다음 달고 다른 나무 숟가락으로 떠서 그 작은 입가에 톡톡 떨어뜨려 주었습니다. 처음엔 낯설어 고개를 도리질 치던 녀석이 구수한 젖 냄새를 맡고는 그제야 꼴깍꼴깍 소리를 내며 허겁지겁 받아 먹더니 이내 배가 빵빵해져서는 할매 굽은 무릎을 파고들며 새근새근 단잠이 드는 게 아니겠습니까? 배가 잔뜩 부른 새끼 곰이 아랫목에서 꼬물거릴 때 가만히 굽어다 보니 그 윤기 나는 새까만 털 위로 가슴팍에만 꼭 밤하늘의 초승달을 닮은 새하얀 반달무늬가 참으로 곱게도 박혀 있었습니다. 할매는 흙일로 쩍쩍 갈라지고 거친 투박한 손으로 그 무늬를 살살 쓰다듬으며 물기 어린 목소리로 가만히 속삭였습니다. 오냐, 오냐. 그래, 내 이름은 이제부터 반달이다. 내 속으로 낳아 일찍 떠나보낸 내 어린 아들놈 대신 하늘이 불쌍히 여겨 맺어준 내 막내 새끼. 우리 반달이. 그렇게 행여나 누가 볼세라 헛간 문을 꽁꽁 걸어 잠그고 밤낮 없이 지극정성으로 거둔 지 어느덧 달포가 훌쩍 지났을 무렵입니다. 그날도 웅수골에서 가장 나이가 지긋하시고 지혜롭기로 소문난 촌장 어르신이 끄트머리 집에 홀로 사는 늙은이가 이 몹쓸 추운 겨울을 얼어 죽지 않고 잘 버티고 있나 굽어 살피러 마시를 오셨지요. 할매가 마루에서 반갑게 맞이하려는데 하필이면 마당 한쪽 굳게 닫힌 헛간에서 자꾸만 끙끙 낑낑대며 어미를 찾는 짐승 울음소리가 자꾸만 새어나오는 게 아니겠습니까? 소리 나는 쪽을 뚫어지게 바라보며 참으로 의아하게 여긴 어르신이 말릴 틈도 없이 그만 헛간 문을 벌컥 열어젖히고 말았습니다. 그 안에는 강아지만큼 훌쩍 커버린 까만 새끼 곰 한 마리가 집더미 위에서 뒹굴고 있었으니 어르신이 얼마나 기겁을 하셨겠습니까? 아니, 산청댁, 이게 대체 무슨 큰일 날 소행이란 말이야. 피 맛을 아는 산짐승을, 그것도 크면 사람도 때려잡는다는 맹수 중에 맹수인 곰 새끼를 사람 사는 동네 한가운데 들이다니. 어르신은 하얀 수염을 부르르 떠시며 불같이 호통을 치고는 짚고 있던 명아주 지팡이로 꽁꽁 언 흙바닥을 쿵쿵 매섭게 찌우셨습니다. 아무리 예부터 곰과 척을 지지 않고 은혜를 입으며 사는 웅수골이라지만 깊은 산을 제 발로 누벼야 할 야생곰을 동네 한가운데 숨겨두고 키우는 것은 자칫 언제 터져서 마을을 온통 집어삼킬지 모르는 시뻘건 화약골을 껴안고 자는 거나 다름없는 참으로 아찔하고 위험천만한 짓이었으니까요. 어르신의 쩌렁쩌렁한 고함 소리에 깜짝 놀란 동네 사람들도 일하던 낮과 호미를 내팽개치고 하나둘 할매네 낡은 살인문 앞으로 모여들어 담 너머로 목을 빼고 구경하며 웅성웅성 수군거리기 시작했습니다. 동네 사람들이 웅성대며 손가락질을 하려던 그 순간 할매는 그만 얼어붙은 차가운 마당 한가운데 털썩 무릎을 꿇고 두 손을 싹싹 비비며 바짝 엎드렸습니다. 어르신, 동네 사람들아, 제발 내 말 좀 들어보소. 이 불쌍하고 가엾은 짐승 목숨 하나만 제발 살려주십시오. 글쎄 산에 약초를 캐러 갔더니 제 어미는 몹쓸 사냥꾼 놈들 칼에 산 채로 배가 갈려 쓸개만 쏙 파인 채 죽어 자빠져 있고 그 시뻘건 핏물 속에서 얼어 죽어가는 이 핏덩이를 내 차마 까마귀 밥으로 두고 올 수가 없었습니다요. 몹쓸 병으로 일찍 보낸 내 어린 자식 놈 우는 소리랑 똑같아서 내 가슴이 갈기갈기 찢어지고 피눈물이 나서 도저히 발길이 떨어지질 않아 훔치듯 안고 왔습니다. 할매는 거친 흙바닥에 쾅쾅 이마를 찍고 또 찌으며 눈물 콧물 범벅이 되어
어르신의 바지가랑이를 꽉 붙들고 처절하게 매달렸습니다. 이 녀석이 행여나 나중에 훌쩍 커서 짐승의 몹쓸 본성을 이기지 못하고 우리 동네 사람들에게 털끝만큼이라도 해를 끼치는 날엔 이 볼품없는 늙은이 목숨을 제일 먼저 미련 없이 내놓고 온전히 책임지겠습니다요. 제발 내 막내 새끼로 곁에 두고 따순 밥술이나 챙겨 먹이게만 해 주십시오. 자식을 앞세우고 평생을 차가운 돌덩이처럼 굳어 말없이 살던 늙은 어미의 그 애간장 끊어지는 처절한 통곡 소리에 모여서서 혀를 차던 동네 사람들도 그만 콧등이 시큰해져 하나둘 고개를 푹 숙이고 눈물을 훔치고 말았습니다. 게다가 큰 소리에 놀랐는지 할매의 낡은 치맛자락 뒤로 쏙 숨어서는 찰싹 달라붙어 그 까맣고 커다란 순진한 눈망울만 끔벅끔벅 굴리는 똥강하지만 한 반다리를 보니 다들 그 모진 마음을 벼랑 끝까지 밀어붙일 수가 없었지요. 한참을 수염만 쓸어내리던 어르신은 마침내 길고 긴 한숨을 땅이 꺼져라 푹 내쉬며 돌아섰습니다. 에휴, 참말로 저놈의 고집은 산청댁 속이 썩어 문드러진 걸 동네 사람들이 다 아는데 내가 어찌 그 가엾은 짐승을 뺏어다 찬 눈구덩이에 내버리라 하겠소. 알았으니까 그만 울고 일어나시오. 대신에 짐승은 어찌 됐든 짐승인데 참말로 동네에 탈 안 나게 산청댁이 목숨 걸고 단단히 건사해야 할 것이요. 알겠소. 그렇게 하나 남은 제 목숨까지 아낌없이 내건 늙은 할매에 굽힐 줄 모르는 절절한 눈물 맹세 덕분에 반다리는 다시 그 차디찬 겨울 산속으로 쫓겨나지 않고 이정 많은 웅수골의 어엿한 한 식구로 간신히 자리 잡고 남게 된 몫이었지요. 세월 가는 것이 참말로 쏜살 같다더니 할매의 낡은 치맛자락에 찰싹 매달려 젖달라고 낑낑대던 그 조그만 핏덩이가 어느새 무럭무럭 자라서는 떡 벌어진 황소만 한 덩치가 되었습니다. 짐승 크는 속도가 무서울 지경이라더니 하루가 다르게 쑥쑥 크는 반다리의 먹성은 그야말로 밑 빠진 독에 물 붓기였지요. 가마솥에다 산에서 캐온 치 뿌리며 시래기를 한가득 끓여서 구유통에 부어주어도 쩝쩝 몇 번 입맛을 다시고 나면 금세 바닥을 드러내기 일쑤였습니다. 눈만 마주치면 배고프다고 칭얼대니 늙고 병든 할매가 하루 종일 그 험한 산비탈을 바닥바닥 기어다니며 약초 몇 뿌리 캐다 파는 푼돈으로는 그 커다란 백고래를 도저히 채워줄 재간이 없었습니다. 할매는 끼니 때마다 텅 빈 솥단지를 벅벅 긁으며 깊은 한숨만 푹푹 내쉬었지요. 어쩔 때는 할매 입에 들어갈 꽁보리밥 한 술까지 죄다 반다리 입에 넣어주고는 시원한 맹물로 쪼르륵거리는 배를 채우기도 했습니다. 그런데 참말로 하늘이 낸 영특하고 기특한 짐승이 아닐 수 없었습니다. 밥 굶는 제 어미의 깊은 시름과 굽은 등허리를 알아차리기라도 한 듯 어느 날부터인가 반다리는 배가 고파지면 할매 치맛자락을 물고 늘어지는 대신 슬그머니 웅수골 뒷산 깊고 깊은 숲속으로 혼자 어슬렁어슬렁 걸어 들어가기 시작했습니다. 반다리가 처음으로 할매 품을 떠나 산에 홀로 들어간 날, 할매는 피가 마르고 뼈가 타들어가는 것 같았습니다. 행여나 제 어미를 죽인 그 몹쓸 사냥꾼의 쇠덫에 또 걸려 피를 흘리고 있는 건 아닌지, 못 모르고 깊은 산속을 헤매다 호랑이 같은 무서운 들짐승들한테 덤터기를 써서 뼈도 못 추리게 뜯어먹힌 건 아닌지 할매는 가슴이 새카맣게 타들어가며 살인문 밖을 서성이다 뜬 눈으로 밤을 꼬박 지새웠습니다. 하지만 사흘째 되던 날 땅거미가 질 무렵 쿵쿵거리는 묵직한 발소리와 함께 마당으로 들어선
반다리를 보고서야 할매는 털썩 다리에 힘이 풀려 주저앉고 말았지요. 가만 보니 주둥이와 앞발에는 붉은 산딸기 물을 잔뜩 들이고 배는 남산만하게 빵빵해져서는 기분 좋게 헉헉거리며 돌아온 것입니다. 아이고, 이 웬수야. 워딜 그렇게 싸돌아댕기다 인자 온겨. 내 속이 다 타서 잿더미가 되빈 줄도 모르고. 할매는 눈물 콧물을 쏟으며 반다리의 커다란 등짝을 팡팡 내리치다가 이내 목을 와락 끌어안고 엉엉 울어버렸습니다. 그 뒤로 반다리는 이따금 스스로 깊은 산에 올라가 며칠씩 제 힘으로 배불리 먹이를 구하고는 이슬을 털며 늠름하게 마을로 내려오곤 했습니다. 어느 날은 앞발에 끈적끈적한 단물이 뚝뚝 떨어지는 커다란 석청 벌집을 조심조심 안고 와서는 마루에 걸터 앉은 할매 발밑에 툭 하고 던져놓고 가기도 했습니다. 코끝을 쏘는 산벌들에게 얼마나 쏘였는지 눈두덩이가 밤탱이처럼 부어올랐으면서도 늙은 어미 몸보신 시키겠다고. 그 험한 절벽에서 꿀을 따온 그 갸륵한 마음에 할매는 또 한 번 거친 치맛자락으로 눈시울을 꾹꾹 훔쳐내야만 했지요. 하지만 그 정다운 모습을 지켜보는 동네 사람들의 속마음은 영 가시방석이었습니다. 아따, 산청댁네 저 곰탱이 덩치 좀 보소. 아주 산더미가 따로 없구만. 글씨 말이여. 산짐승이 깊은 산속을 혼자 누비고 댕기다 피맛이라도 들이문 언젠가 저 무서운 짐승 본성이 튀어나와서 우리 동네 사람들 다 물어 죽일지도 모르는 일인디. 사람들은 우물가에 삼삼오 모여 얼굴을 맞대고 수군거렸지요. 반다리가 커다란 덩치로 짙은 산 그림자를 들이우며 마을 어귀로 쿵쿵 내려올 때면 사람들은 행여나 해코지라도 당할까봐 숨을 죽이고 슬금슬금 뒷걸음질을 치며 불이 나게 집으로 도망가 대문 빗장을 꼭꼭 걸어 잠갔습니다. 그러나 사람들의 그런 두려움은 참말로 부질없는 것이었습니다. 밖에서는 집채만 한 바위도 번쩍 들어 올리고 아름드리 나무도 단숨에 꺾어버릴 무서운 짐승이었지만 막순 할매 앞에서는 그저 영락없는 덩치 큰 철부지 늦둥이 막내 아들이었으니까요. 산속에서 며칠을 뒹굴다 온몸이 클투성이가 되어 돌아왔다가도 마당 한편에 쪼그려 앉아 약초를 다듬는 할매만 보면 냅다 달려와 그 거대한 머리를 앙상한 할매 무릎에 쓱쓱 비비며 어리광을 부려댔습니다. 방바닥이 지진이라도 난 듯 쿵쿵거리는 묵직한 발소리에 놀라 문틈으로 숨죽여 내다보던 동네 사람들도 할매의 굽고 거친 손길에 커다란 배를 발라당 까뒤집고 쌕쌕거리며 갓난쟁이처럼 잠이 든 반다리의 순하디순한 모습을 보며 피 커수음을 짓곤 했습니다. 생긴 건 저승사자 같은디 하는 짓은 꼭지 어미 껌딱지구만. 서서히 굳게 닫혔던 사람들의 마음의 문도 눈 녹듯 열리기 시작했습니다. 사람과 거대한 산짐승, 도무지 어울릴 것 같지 않던 그 아슬아슬하고도 참으로 따스한 어울림이 이곳 웅수골 깊은 골짜기에 아주 소리 없이 하지만 단단하게 뿌리 내리고 있었던 것입니다. 어느덧 지리산 첩첩산 중에도 찬 이슬이 맺히고 산과 들에 누런 황금빛 물결이 일렁이는 가을거지 철이 찾아왔습니다. 웅수골 사람들도 1년 내내 뼈골 빠지게 애써 지은 농사를 거두느라 눈코 뜰 새 없이 바쁜 나날을 보내고 있었지요. 다들 이마에 수건을 질끈동여 매고 논밭에 엎드려 허리가 휘어지도록 벼이삭을 베고 알이 굵은 고구마를 캐내느라 온 마을이 북적거렸습니다. 아따, 올해는 산신령님이 보호하셨는가. 벼이삭이 아주 실하구만. 허리 끊어지는 줄도 모르겠어. 풍년든 들판에서 이웃들과 구수한 농담을 주고받으며 모처럼 마을 사람들 얼굴에는
환한 웃음꽃이 피어나던 참이었습니다. 그런데 그 평화로운 오후, 갑자기 마을 뒷산 쪽에서 우르르 쾅쾅 하고 땅바닥이 지진이라도 난 것맨치로 요란하게 울리는 소리가 들려오지 않겠습니까? 깜짝 놀란 사람들이 이삭 베던 낫을 멈추고 고개를 들어보니 아이고 맙소사. 며칠을 굶주려 독이 바짝 오른 산돼지 때가 벌건 대낮에 먼지를 뿌옇게 일으키며 산비탈을 미친 듯이 내달려오고 있는 것이었습니다. 오메, 저게 뭐시여? 멧돼지 떼 아니여. 다들 피해라잉. 어찌나 그 기세가 무섭고 사나운지 거칠게 씩씩대며 뿜어내는 짐승들의 콧김 소리와 우두두두 땅을 박차는 발굽 소리가 마을 어귀까지 생생하게 들려올 지경이었지요. 마을 장정들이 허둥지둥 지게 막대기며 나시며 괭이를 닥치는 대로 집어들고 앞으로 나섰습니다. 허이, 이 잡것들아, 썩 물러가라. 어디서 감히 내려와. 고래고래 악을 쓰며 농기구를 휘둘러 보았지만 곤주림에 눈이 시뻘겋게 뒤집힌 멧돼지 떼 앞에서는 그야말로 당난거철 속수무책이었습니다. 그 중에서도 앞장서서 달려오는 대장 멧돼지는 어찌나 덩치가 큰지 초가집 지붕만 했고 시커먼 털을 빳빳하게 곤두세운 채 어른 팔뚝만 한 날카로운 송곳니를 번득이며 달려들었지요. 그 소름 끼치는 살기에 장정들도 그만 혼이 쏙 빠져버려 쥐고 있던 농기구를 내팽개치고 불이 나게 논두렁을 기어 도망치기 바빴습니다. 애써 가꾼 배추밭이며 무밭은 순식간에 파헤쳐져 처참한 쑥대밭이 되고 말았지요. 그런데 온 동네가 비명을 지르며 흩어지는 그 끔찍한 아수라장 한가운데 미처 피하지 못한 갓난아기 하나가 포대기에 쌓인 채 덩그러니 남아서 앙앙 울고 있는 게 아니겠습니까? 일하던 어미가 멧돼지 떼에 너무 놀라 혼비백산 허둥대다가 그만 밭둑에 뉘어놓은 제 핏덩이 아기를 깜빡하고 사람들에게 떠밀려 도망쳐버린 겁니다. 아이고, 내 새끼가 저 짝에 있단께요. 아이고, 이를 어쩔꼬. 뒤늦게 아기를 두고 온 것을 깨달은 아기 어미가 피눈물을 쏟으며 밭으로 뛰어들려 했지만 피 냄새를 맡은 야차처럼 대장 멧돼지가 씩씩거리며 갓난 아기를 향해 무서운 속도로 돌진하기 시작했습니다. 그야말로 지켜보는 모든 이들의 털끝이 쭈뼛서고 숨이 턱 막히는 아찔한 찰나였습니다. 아기 어미는 그만 다리에 힘이 풀려 털썩 주저앉은 채 땅바닥을 쾅쾅 치며 피토하듯 비명만 질러댈 뿐이었지요. 장정들조차 다리가 얼어붙어 누구 하나 선뜻 그 시뻘건 송곳니 앞으로 나서지 못하고 발만 동동 구르고 있었습니다. 바로 그 숨 막히는 순간이었습니다. 쿠어엉! 지리산 꼭대기가 쩍 갈라지는 듯한 우렁찬 짐승의 포효 소리와 함께 커다랗고 새까만 그림자 하나가 벼락처럼 허공을 가르며 날아들었습니다. 마당에서 늘어지게 낮잠을 자고 있던 우리의 반달이었습니다. 반달이는 아기를 향해 미친 듯이 쇄도해 오던 대장 멧돼지의 앞을 바위산처럼 떡하니 가로막고 섰습니다. 그러고는 뒷발로 꼿꼿하게 일어서더니 무쇠 솥뚜껑만 한 어마어마한 앞발을 번쩍 들어 올려 돌진해 오던 멧돼지의 굵은 등짝을 자비 없이 내리쳤습니다. 퍽! 마치 커다란 바윗돌이 깨져나가는 듯한 무거운 파열음과 함께 꽥! 하는 짐승의 끔찍한 단말마가 웅수골 골짜기에 쩌렁쩌렁 울려 퍼졌지요. 그 무시무시하던 집채만 한 대장 멧돼지가 단 한 방에 허리가 꺾이며 풀썩 고꾸라지더니 입에 허연 거품을 물고는 그 자리에서 즉사해버린 겁니다. 대장 멧돼지가 단숨에 숨통이 끊어지는 그 엄청난 힘과 기세에 기가 질려버린 나머지 멧돼지들은
언제 난동을 부렸냐는 듯 공지가 빠지도록 뿔뿔이 흩어져 낑낑대며 깊은 산속으로 달아나 버렸습니다. 뿌연 흙먼지가 서서히 가라앉고 짐승들의 울음소리로 아비규환이던 웅수골에는 언제 그랬냐는 듯 쥐 죽은 듯한 고요함이 찾아왔습니다. 반다리는 방금 전까지 무시무시한 힘으로 멧돼지를 때려잡던 맹수의 모습은 온데간데 없이 거두고 밭둑에 주저앉아 앙앙 우는 아기 곁으로 다가갔습니다. 그러고는 큼지막하고 까만 코를 킁킁거리며 냄새를 맡더니 행여 다친 데는 없는지 제 커다란 혀로 아기의 눈물 젖은 뺨을 살며시 핥아 주었지요. 그제야 정신이 번쩍 든 아기 어미가 미친 듯이 달려와 흙투성이가 된 아기를 품에 와락 끌어안았습니다. 아이고, 내 새끼야, 아이고. 곰성님, 참말로 고맙소. 우리 아그 살려줘서 내 평생 은혜 안 잊고 살라요. 아기 어미는 아기를 안은 채로 반다리의 커다란 앞발에 얼굴을 묻고 엉엉 소리 내어 울었습니다. 낫을 던지고 도망쳤던 동네 장정들도 살인문 뒤에서 숨죽여 지켜보던 노인네들도 모두 약속이나 한 듯 그 자리에 우뚝 서서 넋을 잃고 멍하니 반다리를 바라보았습니다. 늙음하게 자식 잃고 실성한 산청대 칼매가 키우는 애물단지, 짐승인 줄만 알았던 녀석이 필사적으로 마을의 소중한 생명을 구해낸 것입니다. 그것도 아주 어엿하고 늠름하게 말이지요. 그날 이후로 웅수골 사람 그 누구도 반다리의 덩치를 무서워하거나 피하지 않았습니다. 길을 가다 마주치면 바구니에 있던 옥수수나 고구마를 덥석덥석 입에 넣어주며 살갑게 등을 쓰다듬어 주었지요. 반다리는 진정으로 웅수골 마을 사람들의 목숨을 지켜주는 참으로 든든하고 영험한 수호신으로 다시 태어난 것입니다. 그렇게 멧돼지 소동이 지나가고 나니 우리 곰성님 반다리와 마을 사람들은 아주 피를 나눈 한 식구처럼 찰떡같이 어우러져 살게 되었지요. 동네 코 흘리게 꼬마 녀석들이 겁도 없이 반다리의 널찍한 등짝에 기어 올라타서 이랴, 곰 장군님, 출진이요 하고 까르르 웃으며 장난을 쳐도 반다리는 성질 한 번 부리지 않고 커다란 까만 눈만 끔벅거리며 동네를 어슬렁거렸습니다. 짐 싣는 지게를 져본 적 없는 짐승이지만 할매가 나무를 하러 숲에 들어가면 반다리가 앞발로 집채만 한 마른 나뭇가지를 썩둑 분질러다 마당 한편에 수북이 쌓아주니 웅수골 골짜기에는 참말로 하루도 웃음꽃이 떠날 날이 없었지요. 허나 그 소미불처럼 포근하고 평화로웠던 나날도 참으로 얄궂은 운명과 무심한 세월 앞에서는 모래성처럼 허무하게 무너져 내리고 말았습니다. 참으로 끔찍하고도 무서운 난리통이 온 조선 팔도를 시뻘겋게 휩쓸기 시작한 겁니다. 저 멀리 바다 건너에서 사람 가죽을 뒤집어 쓴 흉악무도한 외구 놈들이 새까만 개미떼처럼 몰려와서는 죄 없고 불쌍한 우리 백성들을 파리 목숨처럼 짓밟고 온 고을을 모조리 잿더미로 만들었다는 참혹한 소문이 돌았지요. 피난보찜을 이고 지고 눈물로 산을 넘던 사람들의 입을 타고 그 흉흉하고 끔찍한 소식은 이 깊디 깊은 지리산 골짜기까지 차가운 칼바람을 타고 스멀스멀 스며들어왔습니다. 바깥 세상이 그야말로 피비린내 나는 생지옥이 되어버리자 내 고향 내 부모는 내가 지키겠다고 머리에 흰 띠를 동여매고 낫과 창을 거머쥔 의병들이 이 험난한 지리산 숲속으로 꾸역꾸역 숨어들기 시작했지요. 낮에는 까마귀 떼만 스산하게 날아다니고 밤만 되면 멀리 능선 너머로 온 세상을 태워 먹을 듯한 시뻘건 불길이 무섭게 치솟아 올랐습니다. 매서운 밤바람을 타고 사람들의 찢어지는 비명소리와 챙챙하고 소름 끼치게 쇠붙이 부딪히는 소리가 아스라이 산을 넘어올 때면
웅수골 사람들은 호롱불 하나 켜지 못한 채 방구석에 모여 앉아 이불을 푹 뒤집어 쓰고 사시나무 떨듯 떨어야만 했습니다. 다행히 웅수골은 워낙에 산길이 험준한 데다 깎아지른 절벽과 깊은 숲에 꽁꽁 숨겨져 있어서 처음에는 그 미쳐 돌아가는 난리통 속에서도 간신히 화를 피하고 있었습니다. 바깥 세상이 핏빛으로 붉게 물들어가는 줄도 모르는 우리 순한 반다리는 그저 평소처럼 마당에 퍼질러 앉아 막순 할매 무릎에 커다란 머리를 부비며 쌕쌕 낮잠을 자거나 어스름이 깔리면 마을 어기 널찍한 바위에 턱 걸터 앉아 든든하게 길목을 지킬 뿐이었지요. 할매는 멀리서 천둥이 치듯 쾅, 쾅 하는 무서운 대포 소리가 땅을 울릴 때마다 흠칫 놀라 귀를 쫑긋 세우는 반다리의 덥석한 목덜미를 두 팔로 꼭 끌어안으며 바들바들 떨었습니다. 아이고 천지신명님, 산신령님, 제발 제발 우리 동네만은 내 새끼 반다리만은 무사히 넘어가게 굽어 살펴주시오. 지가 이승에서 지은 죄가 많아 벌을 주실 남은 이 쓸모없는 늙은 년 목숨만 쏙 걷어가불고 이 가엾은 아그들은 제발 살려주시오. 제발요. 할매는 지문이 다 달아빠진 두 손을 싹싹 비비며 차가운 달님을 향해 밤새도록 눈물로 빌고 또 빌었습니다. 하지만 하늘도 참 무심하시지. 그 애가 타서 피를 토하는 듯한 늙은 어미의 기도는 끝내 저 높은 하늘에 닿지를 못했습니다. 지리산 턱 밑까지 바짝 쫓아 올라온 외구 패거리 하나가 그만 험한 산속 지리에 밝은 우리 의병들을 놓치고는 독이 오를 대로 바짝 올라버린 겁니다. 길을 잃고 굶주린 들개떼처럼 이 산 저 산 며칠을 헤매며 닥치는 대로 사람을 찔러 죽이고 노략질할 곳을 찾아 헤매던 외구 놈들이 무성한 칠넝쿨에 교묘하게 가려져 있던 웅수골로 이어지는 좁디좁은 오솔길을 그만 덜컥 밟아내고 만 것이지요. 사람 피를 잔뜩 빨아먹어 시퍼렇게 번뜩이는 칼날에 엉겨붙은 검붉은 핏자국. 그리고 귀신처럼 머리를 산발한 수십 명의 외구 놈들이 번뜩이는 독살기를 뿜어내며 웅수골 마을 어기로 스멀스멀 독사처럼 기어 내려오기 시작했습니다. 그 끔찍한 놈들의 억센 손과 등에는 산속 호랑이 울음소리보다도 100배, 1000배는 더 무섭게 불을 뿜는다는 길쭉하고 시커먼 쇳덩어리. 바로 그 흉측한 조총이 차갑게 들려 있었지요. 저녁놀이 참으로 곱게도 물드는 마당에서 동네 안악들이 가마솥에 집불을 지피며 구수한 저녁밥 냄새를 피워 올리던 웅수골 지붕 위로 이제껏 단 한 번도 겪어보지 못한 참혹하고도 잔인한 핏빛 먹구름이 소리도 없이 코앞까지 덮쳐오고 있었습니다. 어스름한 저녁놀이 참으로 곱게도 내려앉던 웅수골 어귀. 집집마다 마당 한편 가마솥에 불을 지피며 구수한 보리밥 짓는 냄새와 된장 끓이는 냄새가 모락모락 피어오르던 참이었습니다. 산새들도 둥지로 찾아들고 풀벌레 소리만 졸졸 흐르던 그 평화로운 저녁 공기를 갈기갈기 찢어발기는 아주 날카롭고 처절한 비명 소리가 벼락처럼 터져 나왔습니다. 악, 사람 살려. 외구다. 외구 놈들이 쳐들어왔다. 시퍼르게 날이 선 굽은 칼을 치켜든 외구 놈들이 마치 피에 굶주린 들개떼처럼 기괴한 울음소리를 내지르며 좁은 산길을 타고 마을로 들이닥친 겁니다. 평생 흙이나 파먹고 살며 호미와 난 몽둥이만 쥐어본 순박한 산골 마을 사람들은 그 끔찍한 살기에 기가 눌려 혼비백산 이리 뛰고 저리 뛰며 도망치기 바빴지요. 물동이를 이고 가던 안악은 물을 다 뒤집어 쓴 채 고꾸라지고 어미 치맛자락을 붙잡고 울부짖는 어린 것들의 울음소리가 골짜기를 메웠습니다. 외구 놈들은 짐승 같은 웃음을 흘리며 닥치는 대로 사람들을 짓밟고 칼로 찌르며
눈 깜짝할 사이에 그 따뜻하고 평화롭던 웅수고를 피비린내 진동하는 끔찍한 생지옥으로 만들어 버렸습니다. 마당 구석 가마솥 곁에서 아궁이 불을 수적거리던 막순 할매도 그 끔찍한 비명 소리에 너무 놀라 허겁지겁 살인문 밖으로 뛰쳐나왔지요. 아이고, 이게 다 웬 난리란 말이냐. 어쩌면 좋단 말이냐. 어쩌면 좋아. 하지만 피를 철철 흘리며 쓰러지는 고운 이웃들의 참상을 두 눈으로 본 순간 할매는 그만 다리에 힘이 쫙 풀려 차가운 흙바닥에 털썩 주저앉고 말았습니다. 그때 얼굴에 시뻘건 남의 피를 뒤집어 쓴 덩치 큰 외구 놈 하나가 섬뜩하고 비열하게 웃으며 다리뼈가 굳어 바들바들 떠는 늙고 힘없는 할매를 향해 성큼성큼 다가오고 있었습니다. 번뜩이는 칼날이 허공으로 높이 치켜 올려지고 이제 꼼짝없이 이 자리에서 뼈도 못 추리고 죽었구나 싶어 할매가 절망 속에 질끈 두 눈을 감은 바로 그 찰나였습니다. 쿠엉! 지리산 수십 개 봉우리가 통째로 우르르 무너져 내릴 듯한 그야말로 귀를 찢는 쩌렁쩌렁한 짐승의 포효 소리가 터져 나오더니 집채만 한 거대하고 새까만 그림자가 벼락처럼 산비탈을 타고 마을 한가운데로 뛰어내렸습니다. 바로 우리의 반달이었습니다. 제 어미나 다름없는 불쌍한 할매와 지나가다 먹을 것을 쥐어주며 등허리를 긁어주던 그 살갑던 마을 사람들이 피를 흘리며 쓰러진 모습을 보자 둥글고 순하기만 하던 반다리의 두 눈에서 그야말로 시뻘건 불꽃이 번쩍번쩍 튀는 것 같았지요. 반다리는 벌벌 떠는 할매 앞을 무쇠로 만든 철벽처럼 떡하니 가로막고 서서는 집채만 한 앞발을 한 번 크게 휙 휘둘렀습니다. 그러자 할매를 내리치려 다가오던 그 외구 놈이 억 소리 한 번 제대로 내지 못하고 저만치 허공으로 냅다 날아가 처박혀 버렸지요. 흐르르릉. 잔뜩 화가 난 반다리는 파리떼처럼 몰려드는 외구 서너 명을 향해 쏜살같이 돌진했습니다. 단숨에 억센 이빨로 놈들의 어깨를 물어뜯고 무쇠 같은 발바닥으로 후려치니 그 악독하던 외구 놈들이 가을바람에 추풍낙엽 떨어지듯 픽픽 나뒹굴며 뼈가 부서졌습니다. 평생을 험한 전쟁터에서 사람을 베고 다녔어도 이렇게 산처럼 거대하고 무시무시한 힘을 가진 짐승은 난생 처음 겪어보는 터라 아주 기가 질려버린 geb니다. 얼굴이 누렇게 흙빛이 된 외구 놈들은 덜덜 떨며 쥐고 있던 칼을 거두고 슬금슬금 뒷걸음질을 치기 시작했습니다. 그 꼴을 본 외구 대장이 시뻘겋게 달아오른 얼굴로 칼을 휘두르며 알 수 없는 말을 악을 쓰며 내질렀습니다. 그러자 뒤로 물러선 놈들이 일제히 등 뒤에 메고 있던 그 흉측하고 시커먼 막대기, 조총을 앞으로 척 치켜들었지요. 기다란 화승줄에 불이 붙고 타다닥 타닥 지글지글 화약이 타들어가는 소리가 밤 공기를 가르며 소름 끼치게 들려왔습니다. 산짐승의 예민한 본능으로 그리고 지난번 멀리서 들려오던 대포 소리의 공포로 저 불 뿜는 쇳덩어리가 살갗을 뚫고 지나가는 얼마나 무서운 것인지 반다리는 단박에 알아챘습니다. 보통의 짐승이라면 그 지독한 화약 냄새의 뒤도 돌아보지 않고 깊은 숲으로 꽁지가 빠지게 달아났을 겁니다. 하지만 우리 반다리는 도망치지 않았습니다. 놈들의 총구를 피해 몸을 숨기기는커녕 도리어 두 팔을 태산처럼 쩍 벌리고는 바닥에 엎드린 막순 할매와 등 뒤에서 벌벌 떠는 웅수골 사람들 앞을 제 거대한 몸뚱이로 온전히 가로막고 우뚝 섰습니다. 마치 세상 그 어떤 날카로운 창검도 뜨거운 불덩이도 절대 뚫지 못할 거대한 바위산처럼 단 한치의 흔들림도 없는 든든한 방패막이가 되어 그 자리에 버티고 선 geb니다.
그 아찔한 모습을 본 할매의 가슴이 철렁 내려앉았습니다. 안 돼, 반달아. 안 돼. 어서 도망가야 해. 그 끔찍한 것을 내가 왜 막고 섰느냐. 어서 산으로 도망가라. 내 새끼야. 할매가 손톱에서 피가 나도록 흙바닥을 득득 긁어대며 피를 토하듯 처절하게 소리쳤지만 당, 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 당. 할매의 찢어지는 비명 소리를 단숨에 집어삼키며 고막을 갈기갈기 찢는 듯한 무시무시한 굉음이 연달아 웅수골 골짜기를 잔인하게 울렸습니다. 매캐하고 독한 화약 연기가 매서운 밤바람을 타고 순식간에 마을을 뿌옇게 뒤덮었지요. 잠을 자던 까마귀 떼가 새까맣게 놀라 푸드덕 하늘로 날아가고 이리저리 메아리치며 튕겨다니던 시끄러운 총소리마저 차츰차츰 잦아들자 방금 전까지 피비린내 나는 아비규환이던 웅수골에는 누군가 숨을 멎은 듯 숨소리조차 들리지 않는 거짓말 같은 무겁고 참담한 정적만이 짓누르듯 내려앉았습니다. 코를 찌르는 매캐하고 독한 화약 냄새가 차가운 밤바람에 서서히 거치고 이내 참으로 기가 막히고 가슴 찢어지는 광경이 눈앞에 드러났습니다. 어떤 창검에도 뚫리지 않을 태산처럼 끄떡없이 버티고 서 있던 반다리의 커다란 몸뚱이가 거센 바람에 수백 년 된 고목나무가 베어지듯 크게 한 번 휘청하더니 쿵 하는 땅이 꺼지는 듯한 무거운 소리와 함께 그만 차가운 흙바닥으로 푹 꺾이고 만개입니다. 조총에서 무자비하게 뿜어져 나온 시뻘건 불덩이와 쇳덩이들이 반다리의 앞가슴과 온몸을 벌집처럼 뚫고 지나갔으니 아무리 거대한 짐승이라 한들 배겨낼 재간이 없었던 것이지요. 눈송이처럼 새하얗던 가슴의 반달무늬는 이미 형체를 알아볼 수 없을 만큼 붉게 물들었고 그 두껍고 질긴 가죽과 까만 털 위로 검붉은 피가 쉴 새 없이 콸콸 쏟아져 내려 마당 흙을 적셨습니다. 그 끔찍한 광경을 지켜보던 외구 놈들은 그제야 안심한 듯 시퍼런 칼을 고쳐 쥐고는 흉측한 비웃음을 흘리며 쓰러진 반다리와 그 뒤에서 넋을 잃고 주저앉은 마을 사람들의 숨통을 마저 끊어놓으려 성큼성큼 다가왔습니다. 하지만 평생을 겁쟁이처럼 숨어 지내던 막순 할매의 눈에는 이제 그 번뜩이는 외구의 칼날 따위는 애당초 두렵지도 보이지도 않았습니다. 할매는 신발이 벗겨지는 줄도 모르고 땅바닥을 기다시피 달려나가 붉은 피투성이가 된 반다리의 커다란 목을 와락 끌어안았습니다. 할매의 하얀 소복 치마가 순식간에 반다리의 붉은 피로 물들어갔습니다. 아이고, 내 새끼야, 반달아, 이 미련한 놈아. 늙고 병든 이 어미를 두고 내가 어딜 먼저 간단 말이냐. 차라리 늙어 빠진 나를 쏘아 죽일 것이지. 어찌하여 하늘은 내 자식을 두 번이나 이리 무참히 빼앗아 간단 말이냐. 아이고, 내 새끼야. 반다리에 피 묻은 가슴팍을 앙상한 두 손으로 쾅쾅 치며 짐승보다 더 구슬프게 울부짖는 할매의 처절한 통곡 소리가 핏빛으로 물든 웅수골 골짜기를 쩌렁쩌렁 울렸습니다. 숨이 헐떡헐떡 끊어져 가고 뼈가 부서지는 고통 속에서도 우리 순하고 착한 반다리는 제 품에 안겨 애통해하는 할매가 너무도 슬펐나 봅니다. 반다리는 무거운 고개를 간신히 들어 그 크고 거친 혀를 내밀어 눈물 범벅이 된 할매의 주름진 뺨을 가만가만 핥아주었지요. 마치 어머니, 나는 괜찮습니다. 울지 마세요라고 위로하는 것만 같았습니다. 바로 그때였습니다. 와! 하는 하늘이 무너지고 산봉우리가 쪼개질 듯한 거대한 함성 소리가 지리산 능선을 타고 폭포수처럼 쏟아져 내렸습니다. 웅수골 쪽에서 탕탕 울리던 조총 소리를 듣고 턱 밑까지 추격해 오던 조선의 의병들이 마침내 횃불과
창칼을 높이 치켜들고 성난 파도처럼 벼락같이 들이닥친 겁니다. 반다리가 온몸이 부서지며 목숨을 내던져 귀한 시간을 벌어준 덕분에 의병들은 승리의 도취에 넋을 빼고 있던 왜구 놈들의 등 뒤를 완벽하게 에워싸고 한꺼번에 덮칠 수 있었지요. 갑작스러운 의병들의 거센 기습에 혼이 쏙 빠진 왜구 놈들은 손에 쥔 시퍼런 칼 한 번 제대로 휘둘러 보지도 못한 채 낙엽 떨어지듯 모조리 베어지고 쓰러져 버렸습니다. 반다리가 지켜낸 마을 한가운데서 악독한 왜구들은 단 한 놈도 살아남지 못했습니다. 마을 사람들의 억울한 목숨은 반다리 덕분에 간신히 건졌지만 할매 품에 안긴 반다리의 쌕쌕거리던 숨소리는 이미 신라처럼 가느다랗게 식어가고 있었습니다. 온몸이 제피로 붉게 젖은 반다리는 흐려지는 눈으로 자신을 둘러싸고 눈물 흘리는 마을 사람들을 한번 쓱 둘러보았습니다. 그러고는 마지막으로 핏기 가신 할매의 품에 제 커다란 얼굴을 아주 깊숙이 파묻고는 참으로 편안하고 깁스디긴 숨을 한 번 후유 하고 내쉬더니 조용히 두 눈을 감았습니다. 거친 산짐승의 죽음이 아니라 마치 험하고 고단한 산길을 하루 종일 걷다가 따뜻한 제 어미 품에 안겨 스르르 단잠이 드는 순한 갓난아기의 모습 그대로였지요. 할매는 싸늘하게 식어가는 반다리의 무거운 몸뚱이를 꽉 끌어안고 밤이 새도록 하늘을 향해 피눈물을 쏟아냈습니다. 그 모진 피바람과 난리가 다 지나가고 웅수고래는 다시금 예전의 평화롭고 고요한 아침이 찾아왔습니다. 목숨을 건진 마을 사람들은 남녀노소 할 것 없이 모두 산 어귀로 나와 눈물을 훔치며 하루 종일 해가 가장 길게 머무는 제일 양지 바르고 따스한 곳에 반다리를 고이 묻어주었습니다. 그리고 세월이 무심히 물 흐르듯 흘러 매년 추수를 마친 명절이 되거나 산신령께 정성을 들이는 날이 오면 웅수골 사람들은 이래 제사상을 차릴 때 제일 큼지막한 상을 꼭 하나 더 펴는 전통이 생겨났습니다. 그 상 위에는 마을에서 제일 알이 굵고 달콤한 과일과 지리산 아찔한 바위 틈에서 청년들이 목숨 걸고 갔다 온 귀한 석청 꿀이 한가득 수북하게 올려졌지요. 그것은 오직 마을 사람들을 살려내고 장렬히 눈을 감은 웅수골의 영원한 수호신 반다리만을 위한 아주 넉넉하고도 정성스러운 몫이었습니다. 지금도 저 겹겹이 쌓인 깊디 깊은 지리산 자락웅수골에는 얼어 죽어가는 자신을 친자식처럼 거두어준 늙은 어미와 그 품을 내어준 마을 사람들을 위해 기꺼이 제 한 목숨을 바친 갸륵한 반다리의 이야기가 해마다 불어오는 따뜻한 봄바람을 타고 영원토록 전해져 내려오고 있답니다.